네. 다시 해주세요. 얘기가 좀 이게 촬영점이 잠깐 끊겼네요. 다시 돌아와서 제가 그 홀릭에서 홀릭에서 홀릭통해서 이제 시카프에서 강연을 한 적이 있는데 거기서 이제 제가 시청률 추이 자료를 나고야 TV 시청률 자료를 아마 이렇게 PPT로 제시를 했었을 거예요. 왜 그러냐면 지금 나고야 TV를 중심으로 해서 제 방이 그렇게 힘을 얻었던 거거든요. 그러니까 저희가 오해하면 안 되는 게 뭐냐면 제 경험상 전 세계를 비교하면 한국하고 일본이 제일 가깝습니다. 문화도 제일 비슷하고 사람들 사고도 큰 차이가 없다고 하지만 엄연히 다른 나라고 사회 시스템이 굉장히 달라요. 네, 그러니까 그런 경우에서 우리나라에서 보는 입장에서 저게 그렇죠. 돼? 그렇죠. 저게 가능한 거야? 그러니까 반대로 일본인 입장에서는 한국이 이러고 있는 것들이 이해가 안 가거나 어려운 부분이 있어요. 그러니까 우리가 이걸 전제로 해야 됩니다. 그 다음에 저희가 그렇죠. 사실은 이게 2차 세계대전이나 식민지 시기에 대해서 제대로 가르치지 않은 정부가 잘못이지만, 여러분들도 솔직히 말씀드리지만, 제가 지금 여기서 한국 국사, 역사 문제 같은 거 툭툭 내면 정확히 답을 말하실 수 있는 분이 몇 분이나 되시냐라고 물어보면. 솔직히 말하면 저도 좀. 어렵죠. 어려운 부분이 있어요. 근데 그거는 잘못한 건 아닙니다. 그거는 이제 그런 건데, 그러므로 일본 분들 중에서도 그냥 문제없이 넘어갔던가, 아니면, 그런 거에 굳이 관심을 가지지 않고, 그냥 그런가 보다 하고 넘어가는 사람도 많은 거죠. 그런데 이런 뉴스들을 주워 듣다 보면, 당연히 앞뒤 상황 모르고 한국은 왜 저런데? 이럴 수밖에 없어요. 예컨대 여러분들한테 말씀드리지만, 여러분 지금 한일 관계는 너무 당연하게 말씀하시지만, 우리 한번 약간만 쉬프트를 해봅시다. 예컨대 지금 시리아 사태. 시리아. 혹은 지금 이라크 사태, 이란 사태 이런 거 보면서 왜 이란하고 이라크는 계속해서 미국하고 저렇게 자꾸 전쟁을 하려고 그러지? 뭐 하려고 그러는지 그런 역사적 배경이나 사실에 대해서 알고 계십니까? 잘 모르죠. 네네, 저희도 그냥 당연하게 미국이 동맹이고 서방 중심의 사고로 보게 되죠. 테러리즘은 그렇죠. 물론 잘못됐고 IS 이슬람국이라고 하죠. 걔네도 잘못했고 근데 걔네가 잘못한 건 국가로서 인권으로서 문화재 문제나 이런 여러 가지 문제에서 잘못을 많이 한 것 뿐이죠. 그것 자체를 그러니까 걔네가 나라를 만들고 독립국가를 하겠다라는 것 자체가 잘못됐느냐라고 말하기는 애매한 부분들이 있을 거예요. 분명히. 다만 얘네는 국가라고 하기에는 폭력 테러 집단 조직이니까 우리가 하거나 말살해야 된다고 얘기하기 쉬운 거죠. 그게 그렇게 되는 거지. 네, 그렇죠. 그러니까 그렇게 될 수밖에 없는 거지. 이분들은 잘못한 거야. 그러니까 저는 그분들을 옹호하는 게 아니라 그런 문제들이 있다는 거죠. 그러니까 저희가 이슬람 문화권이 어떤 생각을 갖고 있는지 모르잖아요. 저희가 수니파, 시아파 이런 거 뉴스에서 많이 이제 주워 들으셨겠지만 제가 여기서 과격파란 말을 빼고 얘기하면 수니파, 시아파 중에 어느 쪽이 과격파인지 아시나요? 자, 순간 헷갈리시죠? 어렵습니다. 네, 화가 안 하다. 자, 분명 둘 중 한 놈이 과격하예요. 네, 둘 중 한쪽이신데 잘 몰라요. 그러니까 저희가 일단 정치 문제를 얘기할 때 좀 구분할 필요가 있는 부분은 거기 있다고 저는 좀 생각을 합니다. 그러니까 물론 그러므로 책임이 없다는 건 아니에요. 그건 아니지. 그건 아니에요. 대중은 분명히 책임이 있고 있지만 문제를 좀 나눠서 볼 필요가 있는 거죠. 예를 들면 아베가 당선이 되고 있다에는 아베를 지지한다도 있지만 정치에 무관심하다도 굉장히 큽니다. 그거가 요즘에 이제 화두긴 하더라고. 그 얘기가 좀 올라오는 분, 너무 관심이 없다. 관심이 없는 수준이 아니라, 정말 보고 있으면, 뭐라고 설명해야 되나요? 그러니까 한국인 입장에서는, 일본에 있다 보면, 답답해 죽어요. 그 정도예요? 그러니까 관심 있는 분들 있고, 깨어있는 분들도 많으십니다. 그러니까 아마, 다만 그게 퍼센테이지로 보면 그리 많지 않은 것 같아요. 그러면은 그냥 편하게 우리나라랑 일본이랑 비교해 본다면 퍼센테이지로 보면 어느 정도 예를 들면 저희는 술자리에서 정치 얘기 쉽게 하죠. 여러분 예를 들면 요 며칠 사이에 저 들어올 때 있었던 이제 조국 씨의 기자 간담회라든가 엊그저께 끝난 청문회라든가 지금 촬영이 그때쯤 하고 있습니다. 밥 먹으면서도 얘기 많이 해요, 진짜. 하고 할 수 있고 그것 때문에 가족끼리 쌈박질이 나기도 하고 바람직하진 않지만 맞아. 어디서 술자리에서 가면 그냥 아무 술자리에서 누리는 정치 얘기 안 해도 옆 테이블에서 조국이 민주당이 자한당이 쉽게 듣죠. 저희 굉장히 쉽게 듣습니다. 저도 페이스북 한국 사람들하고 있는데 가면 그냥 정치 얘기 리트윗은 너무 자연스러워요. 네, 맞아요. 자연스러워요. 그러면서 이 사람은 우파였구나, 이 사람은 좌파였구나, 이 사람은 이런 생각을 갖고 있구나 알게 되기도 하고
뭐 개 중에는 너무 가셔서 이제 좀 관계를 끊게 되거나 선을 멀리하고, 넘어가신 분도 그런 계시긴 하지. 경우도 있죠. 예, 그런 거 선을 여러분 다 넘어가- 경험하실 예, 거라 선을 생각합니다. 넘어가시는 근데 분도 있지. 일본은 그러니까 이게 우리는 이걸 전제를 해야 돼요. 그 어느 세계를 가든 예. 정상인이 있으면 네. 상또라이가 있어요. 아, 상도. 그리고 상또라이가 우파에도 있으면 좌파에도 있어요. 아니, 어느 집단이든 아니, 그거는, 그러니까, 이거 아니, 뭐 정치를 빼고 하더라도, 아니, 정치를 떠나서 정치적으로 어딜 가도 사는 관계에서는 그런, 그렇지. 있습니다. 있을 이게 수밖에 뭐 없지. 예전에 뭐 책도 있었죠. 뭐, 다 뭐 똑같을 수 전세 없는 거지. 지구촌에 사는 사람이 100명이라면 뭐 이런 책도 예전에 나왔었습니다. 통계학적으로 보면 뭐 백인은 몇 프로, 몸 몇 프로, 열심히 일하는 사람 몇 프로 뭐 이런 게 나온다라는 건데 그런 것처럼 그 우리가 목소리 큰 소수란 표현도 가끔 합니다만 눈에 보이는 건 그 극적인 사람들이에요. 저희가 뭐 일베라던가 네, 혹은 뭐 이제 좌쪽에도 좀 이제 오버하시는 분들이 있죠. 이제 이런 그러니까 진보가 나쁜 게 아니라 진보인데 오버하시는 분이 있고 사실 우파가 나쁜 건 아니죠. 보수적인 관점이 있을 수 있어요. 근데 도를 넘어가는 분들이 있고 그러다 보면 많이 넘는 분들도 있고. 그러니까 그러다 보면 우리 흔히 말하는 야 사탄은 뭐하나 싶은 일들도 있죠. 야 사탄 맨날 야, 오늘도 사탄 1패를 정립했습니다. 막 이런 거 올라오잖아요. 보다 보면 저도 막 소름이 돋고 시겁합니다. 근데 마찬가지예요. 거긴 심지어 근데 문제는 이게 퍼센테이지로 간다는 거지 사람들이. 이게 예를 들면 뭐 인구가 우리가 5천만 그러니까 어딜 가도 또라이는 100명이다. 그럼 참 좋겠는데 이게 퍼센테이지로 가면 그러면 어딜 가도 또라이는 1%다라고 가정하면 우리나라는 5천만이죠? 5천만의 1%는 얼마입니까? 갑자기 아니 1000만이잖아요. 100이잖아요. 그러니까 50만 정도가 그럼 또라이다. 이렇게 나와요. 그러면 일본은 1억 2천만이야. 그럼 똑같이 1%가 또라이다. 그러면 양이 그러면 2배가 좀 넘으니까 뭐 어쨌든 한 110만 정도가 또라이인 거예요. 120만 정도가 또라이인 거예요. 120만 정도 그렇다고 봐야지. 자, 그리고 우리 옆 나라 중국으로 가봅시다. 이제 더 이상 안 돼요. 중국은 이제 더 이상 얘기하면 자, 이제 아시겠죠. 그런 부분이 좀 있습니다. 그러니까 그걸 좀 전제를 하고 얘기하고 싶은 거죠. 그래서 그렇고 크겠구나. 그리고 무관심층이 정말 커요. 그러니까 그렇게 하려고 정부가 만들어왔고 역사가 그런 것도 있습니다. 그리고 여러분이 아마 역사를 공부해 보시면 아시겠지만 적어도 동북아시아에서 혹은 뭐 동아시아 전체로 봐도 좋습니다만 민주항쟁을 통해서 어떤 정치적 권력을 획득하는데 일부라도 어느 정도라도 희생은 있었지만 성공을 거둬본 나라는 한국밖에 없어요. 현재. 그렇죠. 북한은 아예 불가능하죠. 몽골도 제가 알기로는 아직까지 시민혁명이 뭔가 큰 영향을 미친 적은 없는 것 같고 러시아 당연히 없고요. 러시아는 물론 러시아 혁명이 있었죠. 그 뒤로 이제 어려웠다는 얘기고 중국도 알다시피 천안문 사태도 그렇고 지금 홍콩 사태도 그렇고 어려운 나라죠. 동남아에서도 제가 모를 수 있습니다만 좀 못 들어본 뭐 그나마 이제 옛날 버마라고 했던 이제 미얀마가 그런 걸 어느 정도 성공했는데 현재 그 정치 권력들이 또 잘하고 있느냐가 논쟁이 좀 되고 있죠. 수치여사라든가 일본 같은 경우에도 성공했던 적이 없습니다. 그렇기 때문에 일본은 아예 없는 거죠? 아니요. 있었습니다. 일본이 원래 70년대 80년대 굉장히 극렬한 시민 운동이 있었고 어떤 그 새로운 사회를 만들어 보겠다라는 움직임들이 있었는데 그 와중에 좀 불행한 사건들이 좀 있었어요. 그러니까 예를 들면 시위를 하시는 분들 중에 좀 극렬한 분들, 그러니까 좀 극단으로 가신 분들이 약간 좀 비인권적인 행동도 하셨고 내부 이게 왜 그런 게 있어요. 이게 왜 폐쇄적인 집단 안에서 어떤 권력을 휘두르다 보면 뭐 린치를 가한다든가 성폭행을 한다든가 이런 게 뭐 당연시되고 쟤는 배신자니까 죽여라 뭐 이런 게 된다든가 좀 완전히 좀 좀 비윤리적이고 그런 사건이 벌어지기도 해서 뭐 이른바 전공투 사태라고 불리는 그런 사태들이 있었고 그게 아오야마 산장이었나요? 제가 자꾸 지금 죄송합니다. 지금 정확하게 생각이 안 나는데 무슨 아로 시작하는 무슨 산장 사건이 있어요. 거기가 결국 그 감금된 사람들이 엽총을 들고 경찰에 저항했던 사건이 있는데 그 사건이 NHK에서 실시간 생방을 합니다. 생방을요? 네, 그거를 이제 포위해서 선멸이라고 표현하기 그렇고 이렇게 체포하는 과정을 실시간 하는데
제가 알기로는 현재 일본 역대 시청률 1위예요. 그게 역대 현재까지. 너무 충격. 그러다 보니까 그럼 예를 진짜, 들면은 네네네. 사실은 그런 시위를 하시는 분들이 일단은 의지를 가진 분들이 계시면 그분들에 대해서 시민들이 이제 동조를 하기 시작하고 참여를 하기 시작하면서 저희 촛불 커지듯이 네네네. 촛불도 뭐 저희는 모두가 들고 일어나긴 했지만 그래도 그걸 좀 뭐 조직을 한다든가 좀 이렇게 뭐 스피커를 빌린다든가 하는 조직들이 있잖아요. 저희 그렇죠, 이제 그렇죠, 그렇죠. 시위 나갔을 때 뭐 이렇게 뭐 찌라시라도 만들어 준다든가 뭐 통소, 이런 통소도 좀 해주고, 이게 그렇죠. 정리도 좀 예, 해주고. 네. 그런 조직은 있게 마련인데 그분들이 시작을 하거나 아니면 어떤 운을 띄우면 사람들이 아 그래 저건 해야겠어 이렇게 이제 돼야 되는데 그게 좀 안 되고요. 제가 그 후쿠시마 사태 있을 때가 이제 2011년, 12년 뭐 11년이구나. 11년인데 그때가 이제 일본 내에서 이제 원전 반대 운동이 그나마 그러니까 반원전 운동, 탈원전 운동이 네네네네네네. 그나마 좀 힘을 얻었었어요. 충격을 일본 사회도 받았기 때문에. 그쵸, 그 당시에는 네. 엄청난 그래서 사건이었으니까. 그때 제가 기억하기로 시부야에서 정말 오랜만에 대규모 시위가 생겼다라고 말했는데 그 숫자가 50명인가 100명인가 그래요. 100명. 100명 정도가. 안팎이구나. 자, 1억 2천이 있는 나라에서 100명이 모인 거예요. 근데 그게 정말 몇십 년 만에 대규모 시위인 진짜 거예요. 많이 모였다는. 정말 큰 시위인 거예요. 그러니까 그 사회, 근데 그러면 물어볼 거야. 아, 왜 그 사회는 정치에 관심이 없어요? 그거는 굉장히 얘기하려면 깁니다. 그리고 여러 가지 분석 이유들이 있어요. 그런데 뭐 쉽게 말해서 관심을 안 가져도 자기 삶에 큰 영향이 없다고 느낄 수도 있고, 혹은 그 정치 체제상 저희 그 내가 정치적 권리를 행사하는 것이 직접적으로 영향을 안 미친다고 느낄 수도 있어요. 한국은 대통령을 직접 뽑잖아요. 직접 뽑죠. 예, 그러니까 네. 제가 그 요번에 같은 경우는 뭐 이렇게 뭐 문재인 씨를 뽑을 거냐, 뭐 다른 누구였죠 상대 후보가 갑자기 기억이 안 나네요. 이번에 지난번 대통령 선거 때 자한당 쪽 대표가 홍준표 씨였죠. 홍준표, 안철수. 네, 홍준표, 안철수, 뭐 문재인 중에 내가 누구를 뽑는다. 뭐 이게 있었잖아요. 네, 있었죠. 일본은 현재 간접선거 제도예요. 그러니까 이게 상원의원, 중의원이라고 그러는 일종의 미국의 좀 상원의원에 해당하는 게 있고 하원의원이 있는 구조인데 중의원 선거는 저희가 합니다. 구역별로 이제 의원을 뽑으면 그 의원들의 투표로 총리가 선출이 돼요. 아, 총리가. 그러니까 말하자면 아베 총리를 뽑는 게 아니라 말하자면 거기 이제 자한당이라고 말할 뻔했는데 거기 이제 그 자민당이죠. 네, 고맙습니다. 여기 앞에 사실은 소령님이 계세요. 그래서 저한테 이렇게 자꾸 도와주시고 계십니다. 소령님도 얼굴 비춰주시면 좋겠는데 이따 끝날 때 한번 억지로 카메라를 비춰보겠습니다. 네, 자민당의 의원을 내가 뽑으면 그 의원들이 당연히 자기 당의 대표를 총리로 뽑을 거잖아요. 그렇죠, 그렇죠. 그런 식으로 되겠지. 되거나 아니면 예전에 그 과반수를 못 만들었을 때는 정권이라고 그래, 연립정권이라고 그래서 옆에 당들을 이제 어떻게든 뭐 로비를 하든 뭐 하든 설득을 해서 끌어와서 우리가 총리 하는 대신에 뭐 니네 뭐 준다 뭐 준다 이게 뭐 이런 뭐 식으로 해서 딜을 하는 총리를 거구나. 만들어요. 그러다 보니까 저희가 생각하는 것보다 아베에 대한 심리적 거리가 멉니다. 그렇겠네. 네, 그러니까 아베가 우리 대표고 저 사람이 일을 잘하면 좋겠고 이거에 대한 건 당연히 있지만 내가 뽑은 사람이라는 인식이 제가 느끼기엔 그렇게 크지 않아요. 보기엔 소위 말하는 건 없을 수도 있겠는데요. 없을 수도 있죠. 없을 수도 있겠는데 네, 그런 거면? 네, 그리고 요번에 제가 또 놀란 것이 요번에 제가 이제 가 있는 동안에 일본에 그 중의원 선거가 있었습니다. 있었죠. 네, 그거 중의원 되게 선거가 큰 있어서 이슈였잖아요. 네. 저희 집 앞에 이렇게 이렇게 선거 포스터 붙이는 판이 설치가 돼 있어서 진짜? 네, 실제로? 선거 포스터들이 막 붙어 있는데 그래서 저는 그걸 기다렸어요. 언제 우편으로 그 공보지가 오나. 저희 왜 투표하신 서민분들 알겠지만 저희 그 투표하게 되면 선거관리위원회에서 이렇게 봉투 옵니다. 봉투. 예. 그러니까 어디 가서 투표하십시오와 어디 함께 가서 그 안에 이제 이제 찌라시라고 표현하니까 자꾸 좀 그렇죠. 이제 리플렛들이 오죠. 이렇게 그런 책자 안내 종이들이 와서 거기 보면 뭐 학력이 뭐고 어딜 나왔고 뭐 재산이 얼마고 뭐 범죄 경력이 뭐가 있고 뭐 그다음에 이 사람은 어떤 정책을 펼치고 어떻게 생겼고 어느 당 소속이고 우리가 그걸 다 알 수 있잖아요. 안 와요. 그런 건 배포해주지 않습니다. 본인이 정 원하면 신청을 하거나 아니면 온라인을 통해서 볼 수는 있어요. 없진 않은데
그거를 우편으로 보내주거나 하는 시스템은 없더라고요. 그러니 자기가 직접 찾아보지 않으면 근데 저희도 텔레비에 맨날 나오는 정치인은 알지만 네, 어떻게 다 알아요 그걸. 그렇지. 사실 저도 좀 알려줘야지. 지지하는 당이 없는 건 아니지만 그래도 매번 보면서 제가 지지하는 당 애가 너무 이상하면 못 찍겠고 뭐 이런 게 있잖아요. 이렇게 우리가 덮어놓고 투표하지는 않지 않습니까? 그런 게 있고, 그다음에 이미 이거는 많이들 아시겠지만 일본 투표의 제일 최악은 투표 방식입니다. 그 이름이 한자잖아요. 네네네. 그걸 가서 수기로 써야 돼요. 수기로? 네, 손으로. 그러니까 예를 들면 제가 김신각, 그러니까 볼 커스텀이죠. 오? 볼 커스텀을 뽑고 싶으면, 네네네네. 볼 커스텀을 뽑고 싶으면 제가 이제 투표소에 들어가서 네. 볼 커스텀이라고 한글로 써야 되는 거예요. 예를 틀릴 들면 수도 있잖아. 틀리면 무효표입니다. 아 진짜로요? 네. 아니 이게 어렵잖아요. 그러니까 한자 글씨가. 쓰다가 획을 잘못 썼다. 네, 그럴 수 있잖아. 바이바이 바이바이야. 이거 진짜 충격인데? 우리는 이거 찍는 거잖아요. 도장 찍는 거잖아요. 선택하세요. 네, 그리고 이게 찍는 거잖아. 도장칸도 옛날에 비하면 좀 넓어져서 네, 이렇게 여유가 있고 네. 그렇게 돼 있는데 이게 뭐 이렇게 찍는 게 부담스럽고 막 그런 게 예, 아니잖아요. 예, 예. 우리는 그냥 선택하고 그냥 이렇게 그리고 도장 찍고 나오면 되잖아. 더 무서운 건 투표소 들어갔을 때 그 안에 후보자 이름이 적혀 있지 않습니다. 외워서 가야 돼요. 와 말도 안 돼. 그래서 제 대학 때 와. 만났던 친구 중에 투표장에 갔다가 진짜 획 하나를 잘못 써서 무효표 되는 경험을 한 친구가 있었는데 그 친구가 그 뒤로 그게 약간 트라우마화 됐는지 좀 가고 싶지 않다 이런 얘기들을 하게 되더라고요. 그러니까 굉장히 정치에 관심이 있거나 내가 여기에 뭐 강렬한 뭐가 있는 게 아니면 네. 의미가 없는 거예요. 그러니까 굉장히 와. 신경을 써서 투표를 해줘야 되는 거죠. 소름인데? 완전 소름인데? 투표율이 저조할 수밖에 없나? 네, 완전 소름이다. 수밖에 없죠. 물론 투표율 높이자고 홍보도 많이 하고 일본도 뭐 우리처럼 연예인들 나와서 투표합시다. 우리의 미래가 투표에 걸려 있습니다. 많이 합니다. 똑같습니다. 근데 하러 가면 아닌 거지. 하러 가보면 하러 가면 아닌데? 이게 좀 만만치 않은 거죠. 이거는 아니잖아요. 그래서 예전에 일본에서 많이 어. 했던 게 뭐냐면 특히 일본은 정치인이 출마할 때 예명을 쓸 수 있는 나라인데 네. 예를 들면 지금 김성우잖아요. 네. 김성우인데 출마할 때 배용준으로 출마할 수 있어요. 미리 신청을 하면. 그러면 예를 들어 A라는 지역구에서 투표를 하는데 그 지역구의 유력 후보가 소령님이야. 예컨대. 근데 이 형이 들어갔어. 네네. 근데 이름을 소좌로 만들어서 들어가는 거야. 소좌로. 그래서 사람들이 헷갈려서 헷갈리지. 소령이었나 소좌였나 하고 뽑아서 이 사람이 당선되는 케이스가 실제로 있었습니다. 야 말도 안 돼. 있어요. 와. 그러니까 이거는 좀 옛날 얘기인데 지금은 어떻게 바뀌었는지 제가 그러니까 이거는 보시는 분 중에 더 정확히 아시는 분들이 오류가 있으면 짚어주시기 바랍니다. 왜냐면 근데 있다는 거 제가 자체도 이제 충격적인데. 그냥 아는 정도의 이야기를 하는 거라 뭐 정확히 근거를 대거나 오늘 이걸 준비해 온 얘기는 아니어서 아마 이게 100% 맞다라고 생각하지 마시고 이제 이런 식의 흐름이 있다. 그러니까 정치를 하기 어렵고 그 다음에 이제 좀 돌아와서 생각하시면 여러분도 지금 뭐 여기 우리 취미 하시는 분들 중에 고학력자도 있으시고 이런 정치 문제에도 관심 많은 분도 계시겠지만 솔직히 전혀 관심 없는 분도 계시죠? 있죠? 네, 전혀 관심 없는 분도 계실 겁니다. 한국 정당사 개보도 같은 거 자 지금부터 얘기해 봅시다 그러면 싶을 거예요. 그렇죠? 자, 우파, 좌파 쉽게 나뉘는 것 같지만 한번 개보도 놓고 보면 얘가 우파야, 좌파야. 사실 우파, 좌파가 무엇을 의미하는가는 아십니까? 부터 이제 시작을 하면 너무 어려워. 너무 어려워. 사실 우파, 좌파라의 원래 의미는 우익과 좌익이죠. 라이트 윙하고 레프트 윙에서 온 말인데 이게 미국 정치 문화에서 나온 용어가 번역돼서 그대로 들어온 거거든요. 이제 그런 개념들 모르잖아요. 근데 그거와 달리 그러면 너는 그런 것도 안 보고 뭐 하냐? 저희 그 사이에 건담 봤잖아요. 애니메이션 보고 게임 좋아하고 했잖아요. 저 요번에 한 달 동안 일본 가 있었습니다. 매주 행사 있어요. 매주 뭔가 행사가 있어요. 건담이 됐든 보카로이드가 됐든 무슨 러브라이브가 됐든 뱅드림이 됐든 뭐 행사가 있습니다. 그리고 인터넷에서 뭐만 하면 뭐 아시잖아요. 반다이 뭐만 하면 예약하래. 이것처럼 매번 뭐가 올라와요. 계속 올라. 그러니까 그러면 여기도 그랬어? 그러면 여기도 거기에 옥션도 있습니다. 네, 지금 제 눈앞에 그 옥션 피해자가 계신데요. 매일같이 안 사는 건 하나더라도 매일같이 들어가야 되죠. 혹시 뭐가 올라왔나?
혹시 또 싼 게 뭐가 있지 않을까? 검색하는 시간을 쓰죠. 그러면 아니 맨날 뉴스 볼 시간에 이거 했잖아요. 성우야 음. 에바 올라왔니? 그렇죠. 여러분들도 사실 반다이몰 많이 이용하시는 분, 이번에 한정판 뜰 건데 도대체 이놈의 클럽 진행 미리 얘기를 안 하니까 몇 시야? 갑자기 있는데 갑자기 형 뭐가 떴어요! 와! 뭐 이런 거 하시잖아요. 빨리 사요. 자, 마찬가지입니다. 그러니까 아... 거기는 그리고 이제 꼭 이런 취미가 아니더라도 그러니까 말하자면 컨텐츠가 많은 나라라는 건 즐길 거리가 많다라는 거죠. 그리고 자기네 컨텐츠니까 회사들이 당연히 어떤 다양한 프로모션이나 이벤트 같은 것도 많죠. 콜라보도 많고 그러다 보니 그것만 신경 쓰고 살아도 충분한 사람들이 많은 겁니다. 예, 이게 생각이 틀려지네. 예, 많은 거예요. 진짜 그러네. 그러니까 예를 들면 학교 교육 그냥 잘 마쳤고 특별히 더 거기에 의심을 가져본 적 없고 회사 그냥 다니면서 적당히 뉴스 보면서 생활해서 번 돈으로 취미 생활을 해요. 그것이 독서가 됐든 낚시가 됐든 건담이 됐든 게임이 됐든 합니다. 뭐 데이트를 하든 술을 마시든 해요. 그러면 친구들끼리도 저 사람이 무슨 생각 갖고 있는지 모르니까 함부로 얘기를 못하죠. 그런 것들이 좀 일본 사회에 만연돼 있다라고 이해하셔야 됩니다. 그리고 사실은 전 세계적으로 봐도 전 국민이 이렇게까지 정치에 관심 있는 나라가 그렇게 많지는 않아요. 그리고 좀 이렇게 갑자기 끼어들어서 들어올게요. 얘기해 주세요. 그 뭐랄까 이 행정부 정부 그러니까 그 미 군정 이래로 일당이 계속해서 권력을 잡고 그 정부를 유지해 온 나라는 일본밖에 없는 것 같아요. 그렇죠. 중간에 뭐 한두 번 바뀐 적은 있습니다만 그래봐야 양당제고요. 그러니까 1당, 2당이 있고 그러니까 여러분 이야기 쉽게 말씀드릴게요. 아베 있는 데랑 고이즈미 있는 데가 있어요. 고이즈미가 잠깐 했죠. 잠깐 했지. 다시 아베로 돌아오죠. 그리고 아베가 계속 하죠. 지금 그냥 계속 하고 있지. 네, 근데 이제 아베가 좀 흔들렸을 때 일본 방송에서 누굴 얘기하냐면 고이즈미의 아들인 고이즈미 주니치로를 얘기합니다. 근데 젊어요. 젊은 정치인이긴 하지만 이 사람이 경력이 높으냐 뭐냐 하면 좀 미안하지만 503씨와 크게 다르지 않습니다. 어떤 의미에서. 스캔들도 많고 여러 가지가 있어요. 근데 일본은 그렇게 대대손손 정치인을 하는 게 좀 일반적입니다. 그러니까 아버지가 정치인이었으면 이게 아들도 정치인을 한다가 좀 내려오더라고. 그러니까 비판적으로 얘기하고 좀 좋아 보이지 않는 점이 일본은 옛날부터 귀족정이었다는 거예요. 그렇죠. 민중이 정치를 이끌었던 적은 단 한 번도 없었어요. 계속해서 귀족정 시대였기 때문에 지금에 와서도 그게 이어지는 거예요. 현 시대에 와서도. 그러니까 일본의 어떤 그러면 민중이 이렇게 뭐 얘기를 하거나 뭐 봉기를 하거나 그런 적이 없냐 그러면 많습니다. 일본 내도 민중 시위도 많았고 뭐 옛날 과거 역사적으로 뭐 이끼라던가 이런 뭐 민중 반란이 없었던 건 아닙니다만 다만 그들이 어떤 일정한 세력을 유지했던 적은 있어도 그들이 어떤 권력의 한 축을 담당하거나 정치적 발언의 한 축을 담당했던 적은 제가 아는 한에서는 없습니다. 그리고 그게 가능했던 나라도 사실 그렇게 많지는 않아요. 여러분이 보고 있는 미국도 굉장히 특이한 케이스라고 사실 할 수 있고 영국, 프랑스, 독일 여러분들 이제 세계사를 공부해 보시거나 아니면 뭐 이제 그런 민족운동사, 민중운동사 이런 책들을 한번 이제 뭐 재미로라도 보시거나 요새 뭐 인터넷에서 잘 정리돼 있고 뭐 우리가 뭐 농담삼아 꺼무위키라고 하긴 하지만 꼭 팩트만 있는 건 아니긴 하지만 그냥 한번 이런 게 있구나라고 읽어보기에는 충분히 잘 정리가 되어 있습니다. 읽을 거리 정도는 괜찮아요. 그러니까 괜찮죠. 예. 제가 알기로는 그 이키라는 집단도 사실은 민중을 대표한다기보다는 그러니까 무력 집단으로서 그렇죠. 자기들 집단의 이익을 대변하는 단체였지. 이렇게 백성들을 생각하거나 이런 집단은 아니었던 걸로 알고 있어요. 제가 알기로는 저기 도요토미 히데요시가 그 오사카 성을 올린 그 자리가 그 이키들의 그 뭐 총 본산이었던 본관지요. 그거라고 알고 있거든요. 네네. 그러니까 무슨 차이냐면, 그러니까 이 집단이 우리는 한 덩어리다라고 인식한 적이 별로 없다는 거죠. 그러니까 예를 들면 저희는 예컨대 동학농민운동을 예로 들어보자. 동학농민운동을 아주 폄하하면 전라도 지역에 일어나신 분들, 전봉준 씨나 이런 분 일어나신 분들이 수탈당한 거에 대해서 반란을 해서 자기들의 이득을 위해서 싸웠다라고도 말할 수 있지만 당시 시대 전체를 보면 우리 민족사에 있어서 되게 큰 움직임이었고 사실은 거기서 발발했을 뿐 전체 지역을 위한 싸움이었다라고 저희는 해석을 하지 않습니까?
이제 그렇게 되기가 어려운 거죠. 애초에 그래서, 그런 예. 게 힘든 거구나. 그러니까 뭐 저도 제가 이제 일본사 전공은 음, 아니니까 이제 더 깊게는 저도 모릅니다만 정치사 전공도 아닙니다만 그런 부분들이 있으니까 그래서 물론 대중 중에 아까도 계속 말씀드리지만 상또라이들이 있어요. 있지? 아 정말로 많이 있습니다. 그 다음에 일본은 여러분들이 잘 모르실지 모르겠지만 신주쿠 같은 데 가면 매일 확성기 틀어놓고 뭐 전쟁 가능한 국가가 되는 이런 거 떠드는 그 이제 극우 할아버지들 많이 계십니다. 아 실제로. 그러니까 일본은 약간 어떤 느낌이냐면 일본 좀 특이한데요. 그런 걸 외치는 거에 대해서 큰 거부감, 관심도 없어요. 관심도 없고 거부감도 없는 것 같아. 아니 거부감은 있는데 거부감은 있고. 얘기해보면 거부감들이 있어요. 있어요. 있는데 거부감이 있다고 그래서 네. 저 사람한테 하지 마라고 말하는 거에도 거부감이 있어요. 아, 그러니까 이게 약간 달라요. 그러니까 일본에서 메이와쿠라고 그러죠. 그러니까 내가 민폐를 끼친다, 폐를 끼친다라는 개념인데 이거는 좀 이제 해석이 필요하긴 합니다만 일본에서 가장 많이 얘기하는 게 남에게 폐를 끼치면 안 된다라는 근데 게 우리가 보기에 그것도 폐잖아. 되게 웃기게. 아니 그러니까 좀 그런 거죠. 예를 들면 여러분들 솔직히 우리 얘기하는 우리가 촛불 하고 이럴 때 촛불 시위 할 때 생각해 보면 그러니까 지금 보시는 분들 중에 촛불을 지지했던 분도 있고 아닌 분도 있을 테니까. 근데 저는 지지했던 사람입니다. 밝히고 얘기를 할게요. 저는 옛날 영상을 찾아보시면 같이 시위에 나갔던 영상도 있었습니다만. 저도 지지했습니다. 근데 우리가 그걸 할 때 일종의 좀 그런 거 있죠. 정의라던가 이건 옳은 일이다. 라는 어떤 신념을 가지고 그 시간을 써서 나가서 촛불을 들고 외쳤던 거잖아요. 근데 일본 사람들하고 얘기를 해보면 너가 그걸 옳다고 말하는 건 알겠는데 내가 옳다고 느낀다고 해서 그걸 너한테 강요할 수 있을까라고 생각하는 거죠. 그러니까 각자의 기준이 다 다르고 그러니까 어떻게 말하면 굉장히 개인주의적이고 어떻게 보면 굉장히 선진적인 사고 선진이라고 표현은 그랬지만 좀 이렇게 개인화된 사고들 그러니까 상대를 존중해 주는 거긴 해요. 예를 들면 그런 게 어딨어 뭐 이래야지 같은 건 없는 거예요. 내가 예를 들면 저는 지금 유부남이고 여기는 총각이죠. 그렇다고 해서 내가 결혼을 했으니까 무조건 결혼을 해야 돼 이러면 안 된다라고 생각해요. 근데 이게 확장이 되다 보면 제가 이상한 소리를 하는데도 쟤는 저렇게 하는 이유가 있겠지 하고 넘어가는 거예요. 예. 우리는 그냥 그걸 어떻게 말을 못해. 저 말도 안 되는. 뭔 소리야? 뭐 하는 거야 지금? 네, 그래서 속으로는 그렇게 생각할 수 있지만 생각할 수 있거나 아니면 확실히 나와 같은 생각을 가진 사람들하고는 그런 얘기를 할 수 있지만 남한테는 함부로 못해요. 제가 이걸 극적으로 말씀드리면 저는 후쿠시마 사고가 났었던 2011년, 2012년에 일본에 있었습니다. 있었는데 그때 제가 친해진 일본 친구한테 개인적으로 물어봤어요. 그때 이제 후쿠시마 사고 나서 방사능 터지고 문제가 된다고 하는데 여전히 JR에서는 그 도후쿠 지역으로 가는 그 레일 패스, 그러니까 철도 싸게 하는 패스 이런 거 판매를 하고 있는 거예요. 그러니까 내가 그거는 그래서 냅두는 것까지는 이해하겠는데 가라고 권장하는 건 좀 문제가 있지 않나라고 생각을 해서 그렇죠. 그건 지금도 계속 팔고 있습니다. 팔고 있는데 지금도? 예전에도 팔던 거예요. 왜냐면 원래 그 사고 난 지역이 관광지로 유명한 지역이고 그 원래도 농사 짓고 이런 지역이라 말하면 먹을 게 많아요. 그러니까 말하면 특산물이 있는 동네죠. 그러니까 놀러 가기 원래 좋은 동네였으니까 팔던 건데 사고가 났다고 그래서 멈추지 않고 계속 판 거죠. 근데 이상해서 친구한테 물어봤어요. 그건 좀 아니지 않냐. 그랬더니 그 친구 표현이 제가 굉장히 충격을 받았던 기억이 나는 게 뭐라고 하더라고요? 거기에 아직 사람들이 살고 있는데 우리도 그들이 문제가 있고 거기 가는 게 아니라고 생각한다. 해요. 한다. 충분히 방사능 무서워하고 합니다. 근데 그렇다고 해서 갑자기 기존에 팔던 걸 없애면 그 사람들 우리가 배척하는 게 되니까 못한다라는 논리인 거예요. 그 사람들을 없는 사람 취급해야 되거나 그 사람들한테 이제 민폐를 끼치는 게 되니까 그러니까 굳이 우리는 너희에 대한 시각이 바뀌지 않았다를 보여주기 위해서라도 이건 팔아야 된다라는 입장인 거예요. 단 내가 그걸 사진 않겠지. 이 정도인 겁니다. 어쩐지 그 영상 중에 찾아본 거 중에 자기가 사는 건 괜찮아. 자기가 사는 건 괜찮은데 자기가 사는 건 괜찮은데 사서 주는 건 꺼려 하시더라고. 사서 주는 그런 거예요. 그러니까 사서 주는 건 되게 꺼려 하더라고요. 네, 그래서 그게 저도 이제 일본 사회를 다 아는 건 아니고 저보다 더 잘하시는 분 많이 계시지만 그래서 그런 전제들을 깔고 생각해야 돼요. 그래서 이제 여기는 끝났어요. 아이고 여기 끝났고 여기는 이제 그래서 뭘 말씀드리고 싶었냐면
이 문제에 관심이 굉장히 많은 사람들도 있습니다만 언론에서 떠드는 것만큼 관심은 없어요. 제가 경험한 바로는. 제가 거기서 한국인임을 다 밝히고 살았지만 해코지를 당한 것도 없고 다만 얘기는 합니다. 아, 요새 한일 관계가 안 좋은데 좋아졌으면 좋겠네요 정도 얘기해주는 사람들이 있었고 요번에 원패도 갔었고 C3는 심지어 딜러로도 갔었고 C3는 그 딜러로 네, 딜러로 갔었는데 거기 분들하고도 뭐 그중엔 그런 분도 있었어요. 뭐 이렇게 관계가 이렇더라도 뭐 속된 말로 오타쿠끼리는 뭐 다 같은 친구 아닙니까? 뭐 이런 말 하는 사람도 있고. 실제로. 네, 그러니까 뭐 이런 것 때문에 우리 취미 활동이나 이런 데서 영향 안 받았으면 좋겠다. 뭐 이러거나 아니면 뭐 하시는 분들 중에 아 사실 우리 뭐 조상 중에는 뭐 한국인 피도 있다든가 뭐 그런 경우들이 있죠. 그런 거 얘기하시는데 하면서 친근감을 한국에서 왔다고 그러는데 아 그러냐 그냥 뭐 이 정도예요. 다만 그게 진짜 그렇게 느끼는지 속으로 어떻게 생각하는지까지야 우리가 어떻게 알겠어요. 알 수가 없죠. 알 수 없죠. 그리고 그건 네. 거기서도 우리가 생각하는 것도 모를 수 있는 거니까. 우리도 우리 속마음 다 얘기 안 하는데. 모를 수 있지. 네, 그러니까 그건 알 수 없고 그리고 또 제가 도쿄에 있었기 때문에 또 다른 지역은 어떻게 하고 있는지까지는 전 모릅니다. 오사카가 어땠는지 모르고 다만 언론에서 하도 떠들고 있기 때문에 아 한국 사태가 이게 심각한 모양이다도 있어요. 그리고 트위터에 보면 갈립니다. 이것도 이제 아베나 이런 사람들도 한국이 뭐 거짓말을 많이 하고 막 이런 거 있죠. 우리 많이 본 거. 그거 리트윗 하시는 분들도 있으면 한편으로는 봐라 다 아베가 거짓말한 거다. 자민당이 잘못한 거다. 봐라 도대체 한국이 뭘 잘못했다는 거냐. 같은 리트윗이나 글을 올리는 일본인도 굉장히 많아요. 그러니까 그렇게 보고 보면 자 결론은 뭐냐. 사람 사는 데입니다. 한국도 지금 똑같잖아요. 똑같잖아요. 그러니까 그냥 사람 사는 데고 정부 간의 알력 싸움이 있는 중인데 그거를 지금 아베 정부가 최대한 활용하려고 하고 있는 것이고 사실 저희가 그 내막이 뭔지 저희가 어떻게 다 알겠습니까? 사실은 저희가 겉으로 보이는 게 있고 아닌 게 있겠죠. 이제 그런 전제들 하에서 이 불매 운동이라든가 내가 이제 건담이라는 일본발 취미를 하는 것에 대해서 이제 고민이 되는 부분이 생길 수밖에 없는 상황은 됐지만 그것이 뭐 직접적으로 그래서 일본 사람 만나면 아이 저놈 자식 이런 건 아니라는 거죠. 여전히 한국 놀러 가고 싶어 하거나 그런 게 있어요. 제가 C3 할 때 그게 이제 마쿠아리 메세의 현지에서요? 현지에서 이제 C3 하는 당일에 마쿠아리 메세에 있는 그 국제전시장에서 했는데 저희가 C3가 1, 2, 3홀에서 열리는 동안 옆에 4월부터 8월까지인가 뭐 어쨌든 그 12월까지인가 그 옆에서 트와이스가 하이터치회라는 걸 하고 있었습니다. 아 진짜로요? 그러니까 왜 그 아이돌 악수회 있잖아요. 악수회 하는 발전역으로 하이터치, 하이터치, 하이파이브. 요거 하이터치 하는 하이터치회를 하고 있었는데 그게 제가 알기로 4시인가 5시 시작하는 건데 저희가 딜러니까 저희 일찍 들어가잖아요. 저희가 7시 반에 도착했을 때 이미 그 주변이 꽉 차 있었습니다. 꽉. 처음에 그걸 몰라서 C3 보러 사람이 저렇게 많아? 막 이랬단 말이에요. 그럴 리가 없는데 C3는 원패에 비하면 굉장히 작은 행사거든요. 또 작은. 예, 그래서 보통 원패 한 3분의 1, 4분의 1 됩니다. 규모가. 그렇게 되는 행사라 그럴 리가 없는데 하고 봤더니 아니나 다를까 트와이스였어요. 그리고 저희가 행사 끝나고 나올 때 사람들 와 엄청납니다. 근데 그 많은 숫자도 사실 또 퍼센테이지로 따지면 일부라는 거죠. 그쵸. 1억 2천이나 있으니까. 너무. 예. 그거는 그냥 우리가 보기에 많은 거지. 전체로 보면은 또 다른 거지. 그리고 여기에 굳이 한마디 더 해드리면 시위가 커지기 어려운 또 하나의 이유가 일본의 지역성이 강한 이유도 있지만 교통비가요. 정말 좀 속을 쓰게 후덜덜합니다. 정말 후덜덜해요. 저는 저거 보고 후덜덜했어요. 그 예를 들면 오사카에서 오사카 갔다가 이제 도쿄로 가려고. 오사카에서 도쿄 가는 신칸센이요? 신칸센. 그게 저는 사실 일본을 몰랐을 때 그냥 우리나라 KTX가 있으니까 그 정도겠거니. 그냥 10만 원대 아니 뭐 비싸봤자 10만 원 안 하겠지. 뭐 4, 5만 원 아니 6, 7만 원 하겠지 했는데 딱 들어봤거든요. 예. 궁금하시면 검색해 보십시오. 얼마나 나오는지 정말 진짜 정말 아니 진짜 그러니까 충격적이에요. 예를 들면 저희 이제 촛불 시위 할 때 지방에서 많이들 올라오셨잖아요. 뭐 제주도에서 비행기 타고 왔네 뭐 이런 거 있으시잖아요. 제가 정확히 말씀드리겠습니다. 도쿄에서 홋카이도나 오키나와를 가는 비용이 비행기로 서울에서 홋카이도나 오키나와를 가는 비용보다 훨씬 비쌉니다. 일본 국내선이 정말 비싸고 기차도 비싸고 뭐 여행 가보신 분들 알겠지만 한숨도 안 되고
제가 보통 그렇죠. 환승 그런 건 없죠. 없어. 환승제도 없고 그냥 1일권 정도는 있는데 1일권 쓸 거 아니면 없죠. 그래서 여행 가시는 분들이 1일권 쓰면 좋은데 또 1일권이 JR권과 메트로권과 또 개인권이 다 다르죠. 다 틀려. 동선을 잘 이 짜야 통합이 돼요. 아니야. 좀 안 돼요. 그래서 1일권을 쓰는 도중에 굳이 따로 돈을 내야 되는 상황들이 발생을 하죠. 일본이라는 나라가. 그러니까 교통비가 굉장히 세고 지역과 지역을 넘나든다는 생각이 잘 없어요. 그러니까 말하자면 제 생각에는 정말 뭐 탈원전이든 어떤 시위를 할 때 그 생각을 가진 사람들이 한국처럼 전국에서 모여서 광화문 같은데 예를 들면 일본의 아카사카죠. 아카사카 그 국회의사당 있는 이런데 이제 모인다라고 하면 일본